បន្តមកទៀតបងចង់ធ្វើការគូសម្គាល់ពីការនិយាយអំពីសាមញ្ញសុខនិងបរមសុខបងប្អូនបន្តិចពាក្យថាសាមញ្ញសុខណាបងប្អូនត្រូវយល់ឲ្យបានច្បាស់ណាមិនមែនសុខក្នុងជាតិនេះហើយបរមសុខគឺសុខក្នុងជាតិក្រោយឯងមែនទេសាមញ្ញសុខគឺជាសុខដែលនៅមានអញ្ញជាអ្នកសោយសុខអានេះគេហៅថាសាមញ្ញសុខដែលហៅថាបរមសុខសុខក្នុងជាតិនេះដូចគ្នាប៉ុន្តែសុខកើតមកពីអស់សេចក្តីប្រកាន់ថាមានអញ្ញពីព្រោះសតិដឹងរបស់អ្នកទៅដល់បរមត្ថសច្
miên anh sa mạnh sọc tà đài ớt miên bà rô mà sọc tê sa mạnh sọc cứ xin cái đây sọc đài khát mơ phí ca nơi xâm có thác luôn anh chỉ nhạc xoay sọc anh nâng cái hào sa mạnh sọc châm nay bà rô mà sọc cứ sọc đài ớt miên nhạc ná bàn sọc tê ớt sọc hời ớt nhạc ná đài tờ tua sọc hời ní kì hào thác bà rô mà sọc.